హలో ఫ్రెండ్స్, వెల్కమ్ టు లార్మి క్రియేషన్స్. ఈరోజు మనం ఎంతో రుచికరమైన రెస్టారెంట్ స్టైల్ చికెన్ గ్రేవీ కర్రీ ఎలా తయారు చేసుకోవాలో చూద్దాం. దీనికోసం చికెన్ని శుభ్రంగా క్లీన్ చేసుకొని అందులో 1 స్పూన్ సాల్ట్, పసుపు, కారం, అల్లం వెల్లుల్లి పేస్టు, గరం మసాలా పొడి ఇవన్నీ ముందుగానే కలిపెట్టి ఉంచుకున్నాను. ఇప్పుడు స్టవ్ వెలిగించి పాన్ పెట్టుకొని అందులో 6 రెడ్ చిల్లీ, 10 క్యాషు, ఒక 2-3 స్పూన్స్ వేరుశనగ పప్పుని అందులో వేసుకొని దోరగా వేయించుకోవాలి. వీటన్నిటిని చల్లారాక మిక్సీ జార్లో తీసుకొని ఇందులోనే కట్ చేసి పెట్టుకున్న టమోటా ముక్కలని అందులో వేసుకొని మెత్తని పేస్ట్ లాగా చేసుకోవాలి. చూసారు కదా, ఇక్కడ నేను 4 టమోటాలని పెద్ద పెద్ద ముక్కలుగా కట్ చేసుకొని మిక్సీ జార్లో వేసుకుంటున్నాను. ఈ విధంగా వీటన్నిటిని మెత్తని పేస్ట్ లాగా తయారు చేసుకోవాలి. ఇప్పుడు స్టవ్ వెలిగించి పాన్ పెట్టుకొని అందులో 1 కప్పు ఆయిల్ని యాడ్ చేసుకోవాలి. ఈ ఆయిల్ బాగా హీట్ ఎక్కనిచ్చి ముందుగా తరిగి పెట్టుకున్న ఆనియన్స్ ముక్కల్ని అందులో వేసుకొని దోరగా వేయించుకోవాలి. ఇప్పుడు ఆనియన్స్ త్వరగా వేగడానికి 1 స్పూన్ సాల్ట్ని అందులో వేసుకోవాలి. అదేవిధంగా 1 స్పూన్ గరం మసాలా పౌడర్ని అందులో యాడ్ చేసుకోవాలి. అలాగే 1 స్పూన్ పసుపు, 1 స్పూన్ ధనియాల పొడి అందులో వేసుకోవాలి. ఇప్పుడు వీటన్నిటిని బాగా కలుపుకుంటూ ఆనియన్స్ అంతా బాగా ఫ్రై అయ్యేదాకా వేపుకోవాలి. చూసారు కదా, ఆనియన్స్ కొంచెం ఫ్రై అవుతున్నప్పుడే 1 స్పూన్ అల్లం వెల్లుల్లి పేస్టుని అందులో వేసి బాగా కలుపుకోవాలి. ఈ విధంగా ఆనియన్స్ అన్నీ బాగా ఫ్రై అయిన తర్వాత ముందుగా మ్యారినేట్ చేసి పెట్టుకున్న చికెన్ పీసెస్ని అందులో వేసుకోవాలి. ఇప్పుడు ఈ మిశ్రమాన్ని అంతటిని బాగా కలుపుకొని మూత పెట్టుకొని 10 మినిట్స్ ఆయిల్లోనే బాగా ఫ్రై చేసుకోవాలి. చూసారు కదా, ఈ విధంగా మూత పెట్టుకొని 10 మినిట్స్ ఆయిల్లో ఫ్రై చేసుకున్న తర్వాత చికెన్ ఇలా బాయిల్ అవుతుంది. ఇప్పుడు ఇందులోకి మనం ముందుగా తయారు చేసి పెట్టుకున్న టమాటా పేస్ట్ని ఇందులో వేసుకోవాలి. ఈ టమాటా పేస్ట్ అంతటిని ఇందులో వేసుకొని బాగా కలుపుకోవాలి. ఇప్పుడు ఈ మసాలా అంతా ముక్కలకు బాగా పట్టేలా కలుపుకుంటూ అందులోకి పుదీనాని యాడ్ చేసుకోవాలి. ఇప్పుడు ఇందులో 1 గ్లాస్ వాటర్ పోసుకొని మూత పెట్టుకొని 10 మినిట్స్ కుక్ చేసుకోవాలి. చూసారు కదా, ఈ విధంగా రెస్టారెంట్ స్టైల్ చికెన్ గ్రేవీ రెడీ అయిపోతుంది. ఇప్పుడు ఇందులో కొత్తిమీర వేసుకొని సర్వ్ చేసుకోవడమే.
మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేసి సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేసి ఆల్ అనే ఆప్షన్ని సెలెక్ట్ చేసుకోండి.